नमस्कार डिबोलेसु आने खबर आपनके साय আছে আসাম এক্সপ্রেস 24 বিগত দুবছৰ ধৰি কৃত্ৰিম বানৰ কবলত পৰা পৰিলক্ষিত হৈছে বটদৰৰ এক বৃহত্তৰ অঞ্চল বৃহত্তৰ আমলখি সালনাবৰী ভেৰভেৰি টুকটুকি আদি গাঁৱত একাংশ মিন পালকে নিজ বৈমতালিৰে কালভাৰ্টসমূহ বন্ধ কৰি বৃহত বৃহত পুখুৰী খান্দি পানী নিষ্কাশনৰ পথ বন্ধ কৰাৰ বাবে উপৰুক্ত গাঁওসমূহ কৃত্ৰিম বানৰ কবলত পৰিছে বুলি ৰাইজে অভিযোগ তোলে जारबाबे उक्त अंचल राइजे ढीन चक्र विषयक अभियोग दाखिल करार पिछते चक्र विषय तदंत कर प्राय त्रिशन मीन पालक जाननी जारी करिसिल जदिओ आजिकुपति अंचल कृत्रिम बानर क्षेत्र कोनो सुव्यवस्था ग्रहण करा नाय बुली स्थानीय राइजे अभियोग करे इयार उपरी अंचलबासीये जिला उपायुक्तको लिखित अभियोग दाखिल करे बटदुरा समष्टिर स्थानीय विधायिकागराकीक अवगत करवार पिछतो विधायिकागराकीये अंचलबासीर कोनो खबर लुआ नाय बुलिओ अभियोग तुलिछे स्थानीय राइजे जुआ दुमाह धरि कृत्रिम बानपानर सृष्टि होइछे कृत्रिम बानपानीर सृष्टि होवार मूल कारण हल आमार इयात माने रौमारी धलं जितु आछे धलंगर आखफाले पाछफाले पिसारी बान्दि माने पानी निष्कासन जी व्यवस्था आछे हे व्यवस्था माने सम्पूर्ण रूपे बंद करिछे तार लगते आमार एई अंचलत जिमान केटा खालबाट आछे सरकारे पानी जोवार बाबे खालबाट दिसिन सकलो खालबाट एकांश मत्स्यपालक सकले सुविधालय माने पिसारी बान्दि पानी निष्कासन बंद करि दियार फलत एजाक बरहुनते आमार एई अंचलत बृहत कृत्रिम बानर सृष्टि हय कृत्रिम बानपानीर परा माने আমি ইমান বিপদত আছো যে বিপদৰ কথা আমি কব নোৱাৰো মানে কৃত্ৰিম বানৰ ফলত আমাৰ টুকটুকি আৰু মানে সালনাবৰী যিটো সংযোগৰ মানে ৰাস্তা আছিল ৰাস্তাটো সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে ব্যাহত হৈ যোৱাৰ লগতে হাজাৰ হাজাৰ মানুহ এতিয়া কৃত্ৰিম বানৰ কবলত আছে আমি মানে আপোনালোকে সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰাইছে নেকি হয় আমি বিভাগীয় কৰ্তৃপক্ষ আমি মানে সার্কুলত আমি এখন মানে লিখিত এপ্লিকেশন দিছো আৰু আমি ডিসি অফিচত এখন মানে লিখিত এপ্লিকেশন দিয়া হৈছে पदक्षेप ग्रहण करा नाय पदक्षेप इखिनि ग्रहण करिछे एतु माने तदंत करिछे तदंत करि नोटिस इशू करिछे नोटिस इशू करि माति नि माने एक हप्ता समय बांधि दिछे एक हप्ता समयर भितरत माने हकले निजे निजे माने फिसारी बान माने काटि पानी निष्कासन करि देयार व्यवस्था करिबो लागे किन्तु दुर्भाग्यजनक भाबे आजि लैके कोनो माने फिसारी बान काटि ए पानी माने जोवार व्यवस्था करि नि दिले तले तले दि केबाखनो बिलर पानी बय जोवार कारणे जेतु आमार गाव अंचलत कृत्रिमानर सृष्टि होइसे সেই কারণে আমি ডিং রাজচক্র বিষয়া এডিসি বাইদেউর ওসর এটা আমি রাইজর হই রাজহুয়াভাবে এটা এপ্লিকেশন আমি দাখিল করেছিল আর সেই এপ্লিকেশনটা বাইদেউ গ্রহণ করেছিলেন গ্রহণ করি লগে লগেই লাট মন্ডলের দ্বারা এই তর্জন্ত্র প্রক্রিয়া আরম্ভ করেছিলেন লাট মন্ডলে তর্জন্ত করে সেই তর্জন্ত রিপোর্ট এডিসি বাইদেউ দাখিল করেছিলেন তারপর এটা শুনানি গ্রহণ হয়েছিল শুনানি গ্রহণের তারিখ আছিল আপনার 20 তারিখ দিনাখন 30 জন মানুহৰ নামত নোটিছ হৈছিল আৰু 30 জন মানুহক মাতি নিবলে এডিসি বাইদেউ কৈছিলে যে আপোনালোকে এই এক সপ্তাহৰ সময় দিয়া হল আৰু এক সপ্তাহৰ ভিতৰত আপোনালোকে যিবিলাক আপোনালোকে অবৈধভাৱে পিছাৰি বান্ধি দলংৰ মুখ অবৈধভাৱে পিছাৰি বান্ধি পানী ব্যৱস্থা যোৱাৰ ব্যৱস্থা বন্ধ কৰিছে সেই পানীবিলাক আপোনালোকে খুলি দিয়াৰ কাৰণে আমি অনুৰোধ জনাইছো কিন্তু দেখা গ'ল যিবিলাক মানুহ নোটিছকাৰী আছে অবৈধভাৱে পিছাৰি বান্ধিছে তেওঁলোকে এই এডিসি বাইদেউৰ কথাত কোনো কাণ হাড় নিদি আজিও তেওঁলোকে নীৰৱ হৈ বহি আছে